ได้มาเห็นแล้วพี่น้อง ปล่อยวัดวาเป็นดงเป็นวัดฮ้าง หมดทาง พระกับญาติโยมเพิ่นถิ่มเพิ่นปะปล่อย ปล่อยถิ่มให้แมวน้อยหมาน้อย ปล่อยไว้ให้เฝ้าวัดแทนแล้ว แปนเอิดเติดแล้วพี่น้อง ให้พากันรักษาเอาไว้แน่ อีกบ่โดนแท้ๆ สิหมดเกลี้ยงแม่นบ่มีแล้ว คันเฮาบ่รักษาไว้ พุทธบริษัททั้งสี่ ญาติโยมอุบาสกอุบาสิกา พระเจ้าพระสงฆ์ คันบ่ดูแลเอาไว้ก็คือสิหมดเกลี้ยงแอแส ให้รักษาไว้ เมื่อวัดฮ้าง เมื่อคนหรือพระญาติโยมหนีป๋าก็ถิ่มให้หมาให้แมวอยู่ อดอยากปากแห้ง นี่ เพราะฉะนั้นนี่เกิดการเหลื่อมล้ำต่ำสูงก็คือบุญกุศลเฮานี่เด้อ วัดวาอารามสิอยู่ได้ก็เพราะว่าญาติโยม วัดนี้ก็สร้างเอาไว้อยู่เทิงภูเขา เขตกาฬสินธุ์ บ่ได้ขี้ร้ายเด้วัดนี่ สร้างเอาไว้ ศาลาก็หลังบักใหญ่ มีพระพุทธรูป มีพระศิวลีอยู่ แต่ก็ห่างไกลจากหมู่บ้าน เพราะฉะนั้นก็เลยเกิดร้าง เพราะฉะนั้นก็เลยเว้าเป็นคติธรรมว่า เอาชนะใจตนได้ ดีกว่าไปมุ่งร้ายเอาชนะแต่บุคคลผู้อื่น ใจของเจ้าของนี่แหละสำคัญ แม่นว่าสิอยู่หม่องหลังน้อยๆ อึดอยาก เฮาก็อยู่ได้ ใจของเฮามีความสุข ก็อยู่ได้ เพราะฉะนั้นนี่ ศาลาสิหลังใหญ่ปานใดก็ตาม คันเฮาบ่มีความพอใจ คันเอาชนะใจเจ้าของบ่ได้ มันก็อยู่บ่ได้ มีความจริงใจ สิเหนื่อยสิล้าทางกายปานใด แต่ใจเฮาก็มีสุข เฮาก็อยู่ได้ อยู่ในป่าในดง อยู่ในภูในเขานี่ก็อยู่ได้คือเก่า เพราะนั้นสำคัญอยู่ใจเฮาเด้อ สาธุเด้อ